นี่ทำอะไรล่ะจ๊ะ บนขั้วดีๆ สินะ หิวเลย คิดซะโตเข้าตาแล้วหนู ตำ ตั้งแต่ตำบักพริกกับบ่คือแล้วเด้ เดี๋ยวนี้สิตำแซ่บบ่น้อบัดนี้ ไหน ใส่น้ำตาลหมดเป็นโล อ้าว พ่อบ่กินหวาน อีหล่าตำให้ผู้ใดต้องตามใจผู้นั้นเด้ อีหล่าบ่ อีหล่าก็ต้องตามใจอีพ่อแล้วเนาะ อ่ะ อีหล่าตำ เอารสชาติอะไรสั่งมา เอารสชาติแซ่บ แม่นครับ บ่หวาน แม่น ใส่น้ำตาลนิดนึงได้ไหมคะ ได้ค่ะ เอาอีหล่าคือว่าใส่น้ำตาลหลายแล้ว เอ้ย อ่อนซ้อนเนาะ ลูกสาวข่อย อันตอนไปฮับแม่ไม้เพิ่นว่าเพิ่นสิหัดเฮ็ดแนวกิน สิเฮ็ดสู่พ่อกิน เฒ่าปานนี้แล้วพี่น้อง นี่แหละเขาจั่งสิได้กินตำบักหุ่งนี่แหละครับ เพิ่นยังสิหาเงินมาปลูกผมตื่มอีกติบัด กูว่าจะต่อดอก โอ้ย ดอกนี่โลนออกอีก 6-7 เซนนะข้างหลังนี่ บางออกเรื่อยๆ แล้วผมพ่อ กลั่นแกล้งอีพ่อดินี่ เสียอีพ่อหัวโลกพะนะ จ้า เอาเชิญ ตามเชิญ นี่ไงน้ำตาลหนูใส่แล้วไง ไม่ใช่ค่ะนี่ น้ำตาลค่ะ ผงชูรสค่ะ เอาเด้อ แซ่บๆ เด้อ ถ้ากินอยู่ดินี่ น่าเชื่อนะ โอ๊ย โอ๊ย น้ำตาลพุ่นเด้ มันเจียด้วยจ้ะ จ้า นั่นล่ะเทเบิดซองนั่นล่ะลูก เอา เบิ่งกันนะ สิแซ่บส่ำใดบ่ะ ฝีมือน้องอายนี่ นะ จะกินง่ายบ่เนาะข่อย ใจเย็นๆ ค่ะพ่อ จ้า มือเด้อลูก มือเด้อ ต้องได้กินแซ่บๆ แล้วบ่มึง ดูดิ แจงใส่บักฮุ่ง แจงใส่บักนาว วางมือเด้อลูก ขาดก็ฉีดยาพุ่นเด้อ แสบจี๊ดเลยเด้อบักนาว โอ๊ย ไปหากินนั่น ปล่อยแต่แม่เปลี่ยนแผนกะทันหันเลย ที่แรกว่าสิน้ำยาขนมจีน มัน ระวังนิ้วโป้เด้อลูก มันไม่มีค่ะ ล้างหรือยังอะ ก็เลยเปลี่ยน พี่ปอดสิบอก ย่าคือไว้ในข้าวเดียว พี่ปอดสิบอกลูก เวลาจับ เวลาเฮาสิหั่นอิหยังก็ใส่ มือเฮาต้องอยู่จั่งซี้ หั่นให้มันอยู่จั่งซี้ มือต้องอยู่หลังนี่แหละ เฮาต้องเอาหัวหม่องนี้บังไว้ คือจั่งหั่น ถ่ายคลิปแล้วไหนจังบ่กด เกี่ยวว่า ไป ตีว่ามันจิวอยู่กับ ฮึ บ่ฮู้เจ้าของอยู่ อย่ามาตั๋วไปละเอียด ตั๋วเขาว่ามันวิดีโอ กินแล้วบ่ฮู้เจ้าของอยู่ อย่าว่าแต่ว่าบ่เป็นบักวิดีโอเถาะ คันเจ้าของถ่ายเองก็บ่กด นี่แหละบอกตัว 15 นาทีบอกว่าบ่กดนะ ไปซูนมาสั่น เอาให้อร่อยนะคะ โอ้ มันคือกึ่ง มันคือกึ่ง โอ้ เดี๋ยวจมมนต์ใส่ จมมนต์ใส่ เอามาใส่ดูแลน้อยอีหยังเนาะนี่ ผงชูรส นี่รอบที่สอง เอาเถาะ เอาเถาะ ใส่น้ำปลานั่น น้ำปลากับ น้ำปลากับไอ้ น้ำปลา น้ำปลา ปลาแดก น้ำปลา ปลาแดก โอ้ย ปลาแดกอีหยังน่ะ ปลาแดกน้อยๆ ไว้ก่อนติ แม่นจ้า เอามาซิมบาดนี้ละ นู่น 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 อันนู้นค่ะ ฝาสีเขียว ปลาร้า นี่ของแม่นกน้อย แซ่บ พอดีแล้วผงชูรสติดอยู่ซ้อน ลงกันเติมอีก อีก เทอีกลูก อีกซ้อนหนึ่ง เออ พอแล้ว ๆ รับรอง เอาน้ำมันหอยบาดนี้ลูก หยอก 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 น้ำปลาเลยลูก มาใส่บ่ได้ เอาตำฟังกันเลยลูก ตำฟังกันเลย อ่ะ แม่ค้าน้อย ตำบาดนี้ รวย รวย บัตรไลฟ์สด 159 บาทค่ะ หมอลำ หมอลำเพิ่มมาแม่นจักรพันธ์สี่วงถึงมื้อนี้ ใครบ้าง มีหมอลำเสียงวิหค พงศธรเต็มวง เสียงอีสานเต็มวงครับ แล้วก็มีศิลปินภูไท มาตาปอดครับ พระเอกนางเอกนะครับ พี่แม่นจักรพันธ์กับทีมงานครับ โอ้ สีสัน เป็นตานัวลึก คนบ่ทันได้อันนั้นอยู่นี่เนี่ย มึงพอสิคนให้ เป็นตานัวลึกแท้ ไหนเอาหน้ามาดูสิ คนชิมน่ะ โอ้ยเนาะ มันติดตลกแท้เนาะ อีกแล้ว เออ อีหล่าตู้แซ่บพริกผงน้ำลูก โอ้ย เฮ็ดไปเด้อ แซ่บแล้ว แซ่บ พ่อ พ่อลูกพ่อ พ่อว่าแซ่บแล้ว โอ้ย ได้กินง่ายบ่เนาะมื้อนี้พี่น้องเอ้ย เบิ่งนะคุณ อะไรนะ แม่นใส่กางเกงในประจ๋าบ่เนาะ แม่นบ่ ป๊าด ขอบคุณดวงดาว 578 ดวง เอามาตักนะคะน้อย ไปตักใส่จานให้พ่อพุ้น จานอยู่พุ้น แซ่บแซ่บพี่น้อง กินของลูกโลดเด้อ มื้อนี้สิตำกินเองดอก กินแต่เจ้าของดอก ตำไรเด้อ เองเลยอ้าย แซ่บ พี่พ่อก็ได้ย่องกิน ตักเอา ถ้วยมาตักเอา ถ้วยใบใหญ่ๆ เอา ไอ้เด็กๆ แล้วไปนะ ลิโอ เจ้าไปตำบักหุ่งไปย่ายบัด นั่น อีกหนึ่งแล้วได้กิน แม่มีไลน์เราอยู่เด้ ครับ มีไลน์เราหาย ตักให้แน่ถาม มีไลน์เราเลยเดี๋ยว สิบ่ได้กินง่ายอ่ะ ให้หนูแน่ เอาขึ้นไปตอนนี้ ว่าแต่หนูบ่ทันได้เบิดอ่ะ ตักให้แน่ แต่หนูบ่ได้กินง่ายดอก จ้า บักหุ่งน้องอาอายอ่ะ นี่ผักกินกับมัน อันคือไว้พุ่นละอ้าย แต่บักหุ่งอาอายจ้า นะตอนนี้กินกับบักหุ่ง เดี๋ยวว่าจับมา ตำมาพร้อม ไป ตำบักหุ่งเสียนะ ไหนพ่อชิมก่อน นี่ นั่นแหละเขาอยู่อันอยู่โค้งนั่น ตะกี้แม่มีไลน์แม่หอยอยู่ บัดนี้ไลน์เราหายไหม เดี๋ยวแม่ไลน์เราหาย มันก็เลยเป็นไม่ได้แล้ว บ่ ตะกี้แม่มีอยู่ มันก็ไปหาแล้ว แม่ไปเปลี่ยนอันบัญชีเฟซบุ๊กใหม่ ก็เลยบ่เห็นไลน์เราเลย ไลน์เรา มันบ่เคยตำอีหลีติ อ้ายตำบ่ กินเผ็ดได้ดี เก่งให้ร้องเพลงก็เก่ง ออกโทรทัศน์มีแต่รุ่นซ้ำนี่ก็ เก่ง แซ่บ อยู่ข้าวเหนียว